น้องอลิซถึงกับอดพูดไม่ไหว เมื่อเห็นอุ๋งอิ๋งใส่ชุดนี้ ใส่ชุดใดนั้น เหตุการณ์เป็นมาเป็นไปจังใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับพี่น้อง เข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ สาวน้อยเพชรบ้านแพง มีคิวการคิวงาน เล่นอยู่ที่บ้านคำโคนสว่าง ตำบลอุดมพร อำเภอเฝ้าไร่ จังหวัดหนองคาย เทื่อแรกว่าเป็นแพนโรงเรียนอย่างดี ไปๆ มาๆ พี่น้องเอ้ย มื้อแลงนี่ จักหมอลำจักคนเบิ่งละ เชื่อได้เลยว่าหัวขาวฟูแน่นอน กับสถานที่หม่องทำการแสดงค่ำคืนนี้ หันมาเว้าฮอดจอดถึงครับ เรื่องราวของน้องอลิซ ลูกสาวจารย์มอดมือมิก สาวน้อยเพชรบ้านแพง หลานสาว ย่าดอกรักดวงมาลา พี่น้องหลายผู้หลายคนก็คงสะฮู้สะทราบ คงสะเห็น ถ้าได้เบิ่งได้แยงหล่าน้อยอุ๋งอิ๋งมานี่ เฮาสิได้เห็นครับ น้องอลิซ เป็นเด็กน้อยอีกคนหนึ่งที่อยู่ใกล้ชิด ติดหล่าน้อยอุ๋งอิ๋ง หล่าน้อยอุ๋งอิ๋งสิไปอุ้มผู้อื่นบ่ได้ครับ ย้านเอื้อยบ่ฮัก งอนเอื้อย พี่น้องก็สิเห็นเหตุการณ์ทางช่องเสี่ยนนท์เนาะ ด้วยความฮักความแพงเอื้อย บ่อยากให้เอื้อยไปฮักผู้อื่น ตามประสาเด็กน้อยครับ ด้วยความเป็นตาฮักตาแพง ให้เฮ็ดหยังก็เฮ็ด น้องอลิซ แฟนคลับ FC นี่มีบ่น้อยเด้อครับ บ่แม่นบ่หลาย แฟนคลับ FC น้องอลิซนี่หลายเด้อครับ เกิดมากะบ่จักเดือนก็ได้มาอยู่กับวงหมอลำ เดินสายกับหมอลำ จนเป็นที่คุ้นชิน คุ้นตาของมิตรหมอแคน แฟนหมอลำ หันมาเว้าเหตุการณ์ที่มันเกิดขึ้นครับ มื้อคืนที่ผ่านมา ผู้ใดสิคิดว่าอลิซสิเว้าแบบนี้กับหล่าน้อยอุ๋งอิ๋ง ในขณะที่หล่าน้อยอุ๋งอิ๋งนี่ ไหว้แม่น้อยเสร็จสรรพเรียบร้อย สิเดินทางออกไปหาแม่นุชต่อ อลิซเว้าจังใดกับหล่าน้อยอุ๋งอิ๋ง ไปฟังได้เลยครับพี่น้อง นี่ไงพี่หมอ ไปยาย เดี๋ยว สวยจังเลย พี่น้องได้ยินไปสั้นๆ เล็กๆ น้อยๆ ครับ หล่าน้อยอุ๋งอิ๋งย่างออกมา น้องอลิซถึงกับเอ่ยปาก สวยจังเลย พร้อมกับตบมือ ตามประสาเด็กน้อย บ่มีไผคิดดอกครับว่าเด็กน้อยส่ำนี่สิฮู้จักเว้าจักจา อลิซนี่ถือว่าเป็นเด็กน้อยผู้หนึ่งที่เก่ง เข้ากับคนได้ทุกคน ที่เข้าไปใกล้กับหล่าน้อยอุ๋งอิ๋ง แล้วก็ฮู้ครับ เป็นเด็กน้อยที่ฮู้ความ หล่าน้อยอุ๋งอิ๋งถ่ายรูปกับแฟนคลับ FC น้องอลิซก็สิบ่เข้าไปกวน ว่าเอื้อยเฮ็ดงานอยู่ ถ้าเอื้อยเฮ็ดงานเสร็จสรรพเรียบร้อยนี่ จั่งค่อยแล่นมาหาเอื้อย จูงมือไปกับเอื้อย บางเทื่อก็นอนนั่งเล่นในตัก นั่นคือความเป็นตาฮักเป็นตาแพงของน้องอลิซ ถึงแม้ว่ามีหยังครับ แต่ก่อนก็สิมีกระแสเนาะ มี FC จักโตจริงโตปลอมละ พิมพ์เข้ามาเว้ามาว่า ว่าเอาน้องอลิซมาเล่นกับอุ๋งอิ๋งนี่เพื่อหยัง เพื่อหาแสง เพื่ออยากได้นั่นอยากได้นี่จั่งซี้นะ ก็บ่จักไอ้คนที่พิมพ์มาน่ะ คิดว่าจั่งใด กับเด็กน้อยคนหนึ่ง ก็เขาอยู่ในวงหมอลำวงเดียวกัน แม่น้อยพ่อเอก หล่าน้อยอุ๋งอิ๋งอะ ฮักกะแพงหล่าน้อยอลิสเป็นอย่างดี ซื้อเสื้อผ้าหน้าแพร ซื้อนั่นซื้อนี่ให้เป็นประจำ เว้าง่ายๆ ครับ น้องอลิสนี่ติดแม่น้อย ติดพ่อเอก ติดหล่าน้อยอุ๋งอิ๋ง ให้แต่พ่อเอกอุ้มนี่เงียบ แม่น้อยหยอกจั่งซี้ เป็นเด็กน้อยอีกคนหนึ่งครับ ที่ฮู้จักความ สิ่งที่เฮาเห็นนั่นก็คือความเป็นตาฮักเป็นตาแพง ความที่เพิ่นฮักเอื้อยเพิ่น ความที่เพิ่นหวงเอื้อยเพิ่น เฮาสิเห็นภาพเหตุการณ์หลายๆ สิ่งหลายๆ อย่าง หล่าน้อยอุ๋งอิ๋งจะอุ้ม ณ ปัจจุบันนี่อุ้มบ่โดนแล้วล่ะ แต่กี้แต่ก่อนอุ้มไปไสมาไสได้ แต่ปัจจุบันน้องอลิสก็ใหญ่ขึ้น น้ำหนักก็หลายขึ้น หล่าน้อยอุ๋งอิ๋งอุ้มก็อุ้มบ่ได้โดน นั่นก็ถือว่าความเป็นหยังครับ ความเป็นตาฮัก ความเป็นตาแพง ของเด็กน้อยผู้หนึ่งที่แสดงออก บ่แม่นแต่น้องอลิสเด้ครับ น้องลำเพลิน น้องลำแพนนี่ก็ฮักเอื้อย ลูกเสี่ยนนท์ ลูกพ่อนนท์นี่ก็ฮักเอื้อยเด้ ชื่นชมในโตเอื้อย หลายผู้หลายคนครับ ที่เข้ามาคลุกคลีกับหล่าน้อยอุ๋งอิ๋งนี่ สิฮักสิแพงหล่าน้อยอุ๋งอิ๋ง แล้วก็บ่ได้ก้าวก่ายในงานที่หล่าน้อยอุ๋งอิ๋งเฮ็ด เพราะหยังครับ ได้รับการอบรม ได้รับการสั่งสอนจากพ่อจากแม่มาเป็นอย่างดี ในขณะที่เอื้อยเฮ็ดงานนี่ แม่ก็กำชับไว้ อลิสอย่าไปกวนพี่ทำงาน ให้พี่ทำงานแล้วก่อนค่อยเล่น นั่นก็ถือว่าเป็นเด็กน้อยที่ฮู้จักความครับ เป็นตาฮักเป็นตาแพง ไปไสก็เอฟซีฮัก เอฟซีหอม เอฟซีให้หยังครับ ให้ความฮักความแพงไปนำ เป็นลูกหลานศิลปินในอนาคตบ่แน่บ่นอนครับ น้องอลิสก็อาจจะเป็นศิลปินอีกคนหนึ่ง เพราะจั่งใดครับ มีชื่อมีเสียงตั้งแต่น้อยพี้ครับ สะสมชื่อเสียง สะสมชั่วโมงบินไปตั้งแต่น้อยพี้ ตอนนี้ร้องยังหั้นเป็น แต่อาศัยเต้นนี่ พี่น้องมิตรหมอแคนแฟนหมอลำไปเบิ่งได้เลยครับ เป็นไวรัล เอาคลิปนี้ฝากต้อนเรื่องเล่าความสุขไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม